హాయ్, నేను చికెన్ని. నన్ను తినడం వల్ల మీ శరీరానికి చాలా బెనిఫిట్స్ ఉంటాయి. నేను మంచి ప్రోటీన్ సోర్స్ని. నన్ను తింటే మీ మసిల్స్ బలంగా పెరుగుతాయి. జిమ్ చేసే వాళ్ళకు నేను చాలా ఉపయోగపడతాను. నాలో ఉన్న విటమిన్ B6 మరియు B12 మీ శరీరానికి ఎనర్జీ ఇస్తాయి. మీరు అలసటగా ఉండకుండా చేస్తాను. నేను మీ ఇమ్యూనిటీ పవర్ పెంచుతాను. అంటే జబ్బులు త్వరగా రాకుండా కాపాడుతాను. కానీ గుర్తుంచుకోండి, నన్ను ఎక్కువగా ఫ్రై చేసి తింటే హెల్త్కి మంచిది కాదు. బాయిల్ లేదా గ్రిల్ చేసి తింటేనే నేను మీకు పూర్తి లాభం ఇస్తాను.